Haino pha salphungo rel malkhung bai pherajagwi thwikha khoroksa borok. Bini mung Bikash Debnath. Patimung Kumarghat rail station ni koktwma. Paithago mang kwthwino postmortem ni bagwi twlangjakha sakham nogo. Koktwmani bisingtwi sai mankha, pha salphungo rel malkhung bai poja twijak rel malkhung bai pherajagwi thwikha khoroksa borok. Mung Bikash Debnath, tongthai Sukanto Nagar 3 number amchaio. Patimung Kumarghat rail station ni koktwma. Abohai patimungno nukha hinkhe no koktwma rohorjakha GRP thanani police rokno. Patimungni koktwma mankha hinkhe no patimung thaio thangwi sogwikha police. Aboni yagulo mang kwthwino postmortem ni bagwi twlangjago sakham nogo. প্ল্যাটফর্মের লাস্টে যেখানে সাইনবোর্ড লেখা আছে, মানে 10-15 দূরত্ব। হ্যাঁ, আমি গিয়া দেখছি, ফার্স্টে দেখছি গিয়া তার মাথাটা এদিকটা সুদা, হ্যাঁ, রক্ত দেখা যায়। আমরা ভাবলাম মনে হয় মালগাড়িতে মারছে। হ্যাঁ, এরপরে আরপিএফ গেছে, স্যার গেছে, ইনচার্জ গিয়া আমারে জিগাইছে। আমি কইছি, "এটা তো আমি ধরি না।" আচ্ছা, যে ছেলেটা মারা গেছে, তো তার নাম কি? আমরা প্রাথমিকভাবে জানা গেছে তার নাম বিকাশ দেবনাথ। তো বিকাশ দেবনাথ, তবে আমি নাম জানি না, তবে মানষে কইতাছে বিকাশ দেবনাথ, আবার তার বাড়ি যেখানে আমি এখানে চিনি। আচ্ছা, তো কিভাবে মারা গেছে অনুমান করতে পারতেছেন আপনারা? ট্রেনেই মারা গেছে। কুমারঘাট স্টেশনের প্ল্যাটফর্মের পাশে। আচ্ছা, তার পরিবারে কারা কারা আছে জানেননি আপনি? তার পরিবারে তো ওই যে তারা তিন ভাই আসলো, আর মা আছে মনে হয় বৃদ্ধ, বাবা নাই, বাবা মৃত। আচ্ছা। বিকাশ দেবনাথ নাম ঠিক আছে তো? বয়স অনুমানিক কত হবে? বয়স আর কত হইব? তার কি হবে? 27 জানতে পারছি এলাকার বাসীর সঙ্গে কথা বলে। এই তো হইব। বিয়া বাদা করছে না তো। আচ্ছা, এমনি কি করতো ছেলেটা? এটা আমি এমনি দেখতাম ঠিক আছে, তবে আমি কাজ টাজ করতো? অন্য মানুষে হয়তো কাজ টাজ করতো। আচ্ছা, আচ্ছা। আপনি এই স্টেশন এলাকাতে কাজ করেন? আমি নি, হ্যাঁ? আমি স্টেশনে ডিউটি। আচ্ছা, কি নাম আপনার? আমার নাম জিতেশ দাস। Abai patimung nugwi nukhungni borokni bisingo nukjakha kha khamung. Rel malkhung bai de pherajagwi thwikha eba mungsa chukda wngwi thwikha, postmortem paimani yagulono sawi mani kubui patimung tamo. Bureau Report, Chini Khorang.